안녕하세요 여러분. 마지막 선이 시작되었습니다. 내일은 새로운 선이 될 것입니다. 2017년을 축하할 것입니다. 시간의 speed은 정말 빠르기 때문입니다. 오늘의 friendship을 정말 감사드립니다. 다림에 대한 지원을 정말 감사드립니다. 그리고 다음 년에 더 재미있게 만들어낼 수 있는 것들을 함께하는 것들이 더 재미있게 만들어낼 수 있는 것들이 더 재미있게 만들어낼 수 있는 것들이 있습니다. 저는 여러분, 특히 한국에서는 많은 어려운 시간을 가지고 있습니다. 그러나 모든 어려움이 늘어나는 것들이 늘어나는 것들이 늘어나는 것들이 늘어나는 것들이 있습니다. 이 나라의 존재와 제 개인적인 존재의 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 존재입니다. 여러분, 여러분, 함께 즐거운 행복을 즐기시길 바랍니다. 여기의 의미는, 새로운 년에 많은 많은 기회를 가지고 있습니다. 마지막으로 우리 함께 즐거운 세상을 즐기시길 바랍니다. 그리고 이 시간에는 다림입니다. 특히 2017년에는, 우리 함께 즐거운 행복을 즐기시길 바랍니다. 그리고 여러분과 함께 함께 즐거운 행복을 즐기시길 바랍니다. 감사합니다. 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 저희가 We're the Army and proud of our day We're the Army and proudly proclaim First to fight for the right And to fill the nation's fight And the Army goes rolling along Proud of all we have done Fighting till the battles won And the Army goes rolling along Then it's high, high day The Army's on its way We'll count off the case Now it's gone For where'er we go